ముందుగా నమస్కారం అందరికీ. నా పేరు చరణ్. గోకారం గ్రామం నుంచి వచ్చాము. ఇక్కడ మన అమ్మ నాన్న అనాథాశ్రమం పక్కనే మన 12 లింగాల గుడి నిర్మించడం జరుగుతుంది. 12 జ్యోతిలింగాలు ప్రతిష్ట జరుగుతుంది ఇక్కడ నవంబర్ 1 తారీఖు నాడున ప్రారంభోత్సవం జరుగుతుంది. భక్తులందరూ కూడా పూజలు యాగాలలో పాల్గొనాలని అందరూ రావాల్సిందిగా కోరుచున్నాము. నా పేరు బుంగపట్ల వర్ధన్, మల్లపల్లి గ్రామం. ఇక్కడ చౌటుపల్లి దగ్గర అమ్మ నాన్న ఆశ్రమం ఉంది. ఇక్కడ 12 జ్యోతి లింగాలని ఇక్కడ నిర్మించారు. ఇక్కడ కార్తీక మాసం ఇంట్లో చేసుకున్న పూజలన్నీ ఇక్కడ వచ్చి 12 జ్యోతిలింగాల దగ్గర చేసుకోవచ్చు భక్తులు. కావున అందరు రావాలని కోరుచున్నాం.